묵상 고정희 잔설이 분분한 겨울 아침에 출근버스에 기대 앉아 그대 계신 쪽이거니 시선을 보내면 언제나 정막한 산천이 거기 놓여 있습니다. 고향처럼 머나먼 곳을 향하여 차는 달리고 또 달립니다. 나와 엇갈리는 수십 개의 들길이 무심하라 무심하라 고함치기도 하고 차와 엇갈리는 수만 가닥 바람이 떠나라 떠나거라 떠나거라 차창에 하얀 성해를 끼웁니다. 나는 가까스로 성해를 긁어내고 다시 당신 오는 쪽이거니 가슴을 열면 언제나 거기 끝모를 쓸쓸함이 흔들리고 있습니다. 운무에 가리운 나지막한 야산들이 희미한 햇빛에 습기 말리는 아침 무마악한 슬픔으로 피어있는 저 들판이 내게 오는 당신 마음 같아서 나는 맨지 눈물이 납니다. 내게 오는 당신의 실제적인 조절을 시작하라는 것입니다. 손을 내면 두 번째 사향을 내게 오는 당신의 실제적인